ติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าศรีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัยจังหวัดละปูน พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอนญาติโยมศรัทธาสาธุชนพุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดพระธาตุเจ้าดอยสุเตพ อำเภอเมืองเจียงใหม่ ในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศ ณ ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามหมู่บ้านวัดวาอาราม กู้วัดกู้วา กู้บ้านกู้จอง และเจริญปอนญาติโยมตี้ติดต๋ามฮับฟัง จากตางห้องส่งวิทยุออนไลน์ของวัดฝายหินทุกๆ ท่านอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเอาธรรมะสารธรรมกำสอนปื๊นบ้านล้านนามาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำกู้วัน ปะกั๋นวันนี้ก็เป๋นวันสุดท้ายของสัปดาห์ เวลาขณะนี้ก็ 6 โมงป๋าย ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อ ก็ตื่นกั๋นได้ ลุกกั๋นได้เน่อ ลุกมาทำภารกิจกิจวัตรส่วนตั๋ว อาบน้ำอาบท่าหื้อมันสดชื่นแจ่มใสต้อนฮับวันใหม่ บางท่านก็อาจจะตื่นจะลุกกั๋นตั้งแต่เจ๊า หุงหาอาหาร เตรียมข้าวเตรียมป๋า หื้อครอบครัวลูกหลาน บางท่านก็อาจจะอยู่ในรถในรา ก่ำลังไปปฏิบัติภาระหน้าตี้กิจก๋านงาน ก็ขอหื้อวันนี้เป๋นวันแห่งความสุข สุขก๋ายสุขใจ๋ของทุกๆ ท่าน ท่านตี้เดินต้าเดินตางอยู่ในรถในรา ก็ขอหื้อเดินต้าเดินตางเถิงจุดหมายปลายตางโดยสวัสดิภาพ วันนี้ก็จะได้เตสน์เตสนาในเรื่องของอะลองขนไก่ต่อจากเมื่อตะวา หรือว่าเมื่อต๋อนก่อน หื้อกับญาติโยมตังหลายได้ฮับฟัง เรื่องราวอะลองขนไก่ในต๋อนตี้แล้ว ก็มาเถิงตี้พญาเจ้าเมืองตะกะศิลา หลังจากตี้มีความละโมบโลภมาก กึ๊ดใค่ได้ของของเปิ้นมาเป๋นของตั๋ว โดยเฉพาะลูกจายพญาเจ้าเมืองได้มาก๊ามาขายต่างบ้านต่างเมือง ก็ปรากฏว่าพญาเจ้าเมืองตะกะศิลา เกิดความโลภมาก ความโขดตวย ตี้ลูกเขยของพญาเจ้าเมืองหังสาวดี หรือว่าหังสาวตินคร มาก๊ามาขายบ่ได้ไปบอกไปกล่าว ก็เลยใจ๊เสนาอำมาตย์มา เปื้อตี้จะปรับจะไหม โดยกล่าวหาว่ามายิงนก นกตี้ได้เลี้ยงไว้ โดยเฉพาะนกตังหลายไปกาบเงินกาบคำมาหื้อ บ่าเดี่ยวนี้ทำหื้อสูญเสียรายได้ไป สุดท้ายมา สิริคุตตะกุมารโพธิสัตว์เจ้า อันเป๋นเขยหล้า เป๋นลูกจายหล้า ก็แก้ไขปัญหาสถานก๋ารณ์หื้อคลี่คลายไป โดยเข้าไปเฝ้าพระเจ้าแผ่นดินแห่งเมืองตะกะศิลา สอบถามว่าตี้มาตี้ไปเป๋นจาใด พญาเจ้าเมืองตะกะศิลาก็ได้กล่าวดังตี้ได้กล่าว แต่ว่าเขยตึงห้าหกคนเนี่ย มายิงนก ยิงหนู ยิงนก ซึ่งนกตังหลายเหล่านี้เป๋นนกตี้เปิ้นเลี้ยงไว้ แล้วก็ไปกาบคำมาหื้อตั๋วละบาท ละบาท ละบาท พอฮู้จาอี้ สิริคุตตะกุมารโพธิสัตว์เจ้าก็แก้เกม แจ้งหื้อเจ้าเมืองตะกะศิลาว่า ข้าเขาตังหลายเนี่ย บ่ใจ้เป๋นป้อก๊าสามัญธรรมดา เป๋นลูกเขยพญาเจ้าเมืองสิริคุตตะ เป๋นลูกเขยของพญาเจ้าเมืองหังสาวติ มานี่เปื้อมาสืบเสาะแสวงหานก ว่าเป๋นนกของใผตี้เลี้ยงไว้ ไปลักปุ้นคำเมืองของข้าเขาปุ้นมา บ่าเดี่ยวนี้ฮู้แล้วว่าเป๋นเมืองของต้านตี้เลี้ยงนก สุดท้ายมา เยียะใดบ่จ้างเยียะ ตกต๋าโจ๋ร ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วใค่ไห้ ตกใส่ต๋าตั๋วก็จ๋ำเป๋นเอาละ จากตี้ความหวัง ความละโมบ ความโลภเกิดขึ้น สุดท้ายมาก็ต้องโดนโจ๋รจะต๋า เยียะจาใดบ่จ้างเยียะ ก็เลยต้องตัดสินใจ๋แบ่งเมืองเป๋นสองส่วน ส่วนนึ่งยกหื้อลูกเขยเจ้าบ้านเจ้าเมืองปกครอง แถมส่วนนึ่งพญาเจ้าเมืองตะกะศิลาปกครองเหมือนเดิม แล้วก็สั่งหื้อข้าทาสบริพารปกแป๋งตี้อยู่ตี้อาศัย แล้วก็ยกบ้านยกเมืองเกิ่งนึ่งนั้น หื้อลูกเขยของพญาเจ้าเมืองหังสาวตินคร ได้อยู่ได้อาศัยกั๋นไป ตะวาได้มาเถิงตี้นี่เวลาหมดลง วันนี้ก็เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟังพระธรรมเตสนาในเรื่องอะลองขนไก่ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังรา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นเล่าถาดาฟัง ยังรัสธรรมเตสนา อะลองขนไก๋ลำดับมาแถมแล้วเล่า เจิญศรัทธาหนุ่มเฒ่า ตั้งใจ๋เล่าฟังไปต่อไป ไปหน้านี้แลนา ส่วนพญาตักกะศิลาราช ผู้ห้าวหาญใจ๋หาญ ก็มีราชโองก๋านบอกเล่า หื้ออำมาตย์เก๊าต่างต๋าเรียกโยธา ไพร่ไต่แป๋งเฮือนใหญ่บัดเดี่ยว หื้อรีบเร็วอย่าจ๋าอย่าล้ำกว่า 3 วัน หื้อมีจุอันจุสิ่ง เครื่องใจ๊ยิ่งจุประก๋าน ขุนใจ๋หาญผู้เฒ่าฮับอาชญาเจ้าเร็วไว แล้วก็ลงไปป่าวฮ้องไขว้เขตต้องในเมือง หื้อโยธาเรืองอำมาตย์ตังไพร่ราชประชา หื้อเอาคาและไม้มาพร้อมไขว้หอมกั๋น แล้วเร็วปันก่อสร้างยังเฮือนกว้างเจียงคาน ต่างกระตำก๋านรีบหาวต๋ามอาชญาเต๊าปงปันได้ 3 วัน ไขว้รอดจิ่งเมียนจอดบัวระมวล กาละวันมาไขว้เต๊ายศใหญ่ปารา ก็หื้อขุนต่างต๋าผู้ฉลาดนำไพร่ราชคนใน ออกเวียงใจ๋แต่เจ๊าไปอาราธนาเจ้าเจ็ดเขยมาเสวยข้าวน้ำมีพร้อมพร่ำนานา ฮับเกหากว้างใหญ่หื้อเจ็ดเขยได้อาศัยอยู่ต๋ามใจ๋ใฝ่อ้างต๋ามเจ้าจ๊างปฏิญญาก็มีหั้นแลนา เตจะนา อันว่าเจ็ดเขยจายปี้น้อง อยู่ในห้องตักกะศิลาเหินเมินนาแต๊ใส นับอันได้เดือนปลายเครื่องครัวขายมวลมากอันตน หากนำมาคนนานาน้อยใหญ่ก็มาซื้อไปเสี้ยงไขว้บ่เหลือหล่อ หกสบเขยเก๊าก็ตานเล่าปึกษา ว่าจุมเฮาราปี้น้องออกจากห้องเมืองตน เปื้อเตียวโหนสอดก๊าในต่างนาเมืองไก๋ มาเถิงเวียงใจ๋นี้ไส้มีโจคใหญ่เหลือหลาย ต้าวยอยกถวายเมืองกว้าง คนอยู่สร้างนำนาตังไฮ่นาหลายหลาก เกิ่งนึ่งหากเป๋นหมายเครื่องครัวหลาย เสี้ยงขอดบ่หื้อรอดสักอัน เฮาควรผันกล้าพรากออกไปจากตักกะศิลา แอ่วไก๋กล้าเตียวต้องไปสู่ห้องแดนไก๋ ดังกำไขกล่าวตานว่าหลวกอยู่บ้านตั๋วเก่า บ่เต้าง่าวไต่เต้าเดินเมือง ข้ายินเคืองนักแก่จักมีแต๊สันใด ก๋านจะไขเมียนจอด หกเจ้ายอดเขยเมือง ก็ปาเจ้าบุญเรืองเขยลา คือจายกำพร้าสิริกุตะกุมารจากสถานตี้อยู่ขึ้นไปสู่หอคำ ยอมือตำใส่เกลาไหว้เต๊าเจ้าตักกศิลา ว่าข้าแด่มหาราชเจ้าต๋นเป๋นปิ่นเกล้าปุรี พระมุนีเจ้าจ๊างแบ่งเมืองกว้างเจียงคาน ต๋ามปฏิญญาณว่าไว้บ่หื้อได้เสียกำ เปื้อแตนคำหลายหลาก อันนกหากนำมาบัดนี้นา ผู้ข้า มาอยู่จ๊าเหิงนาน ขอฝากสถานตี้อยู่กับตังหมู่คนใน ขอเจ้าหอใจ๋ธิราชหื้ออำมาตย์โยธา ไปฮักษาอยู่เฝ้าตุ๊กค่ำเจ๊าแลงงาย เหตุข้าตังหลาย ใคร่กว่าไปตางนาแดนไก๋ บ่นานเต้าใดจักปอกไหว้หน้าออกคืนมา ส่วนพญาผู้เฒ่าฟังกำเล่าไขปัน ก็เร็ววันป๋งขาดอนุญาตต๋ามมี ก็มีหั้นแลนา ก๋านวันลุนรุ่งเจ๊า ปี้เขยเก๊าหกคนก็เร่รนแต่งไว้ยังเกวียนใหญ่สับปัน แล้วก็ปากั๋นกล้าพรากออกไปจากปุรี ล้อเกวียนมีบ่น้อย ผ่อเป๋นถ้อยเป๋นสาย ส่วนเขยจายน้องหล้าก้อยเตียวกว่าจอมไป ย้อนเจ้าใส่ใจ๋บุญใหญ่ คะนิงใคว่ในต๋น ว่าเป๋นคนก๋ำพร้า เป๋นเขยหล้าคนผาน บ่มียานเกวียนล้อ ก๋ำพร้าป้อเครื่องขี่ บ่เกยมีเกวียนใจ๊ บ่นั่งไกลคนใด อดเตียวไปจะใจ๋ จอมเกวียนใหญ่หกเขย สายลมเจยฝุ่นฟุ้ง ผ่อมะมุ่งเหมือนควัน ยามต๋าวันเตี้ยงค่อน จิ่งป๊นบ่อนเวียงใจ๋ เข้าดงไพรป่าไม้ ก่อนตวยไต่ต๋ามตาง นกดงขวางเถื่อนทอง ต่างกู่ฮ้องขานคัน เสียงเนืองนันสะเซ้า สนั่นดาวแดน สนั่นดาวดงดำ สนั่นดาวดงดำ คือนกแลคำแขกเต้า ตังนกเก๊าปลอมเฟย นกป้อเหยเขามิน ตังนกอินแล ตังนกอินแลหลาว นกกะตาเป๋นหมู่ เขาคำอยู่เป๋นจุม เขาเขียวโฮมเหินแอ่น หัวขวานแกว่นสับคอน กิ๋นด้วงหนอนน้อยใหญ่ กระตั๋วไล่เลยกั๋น นกขวิดหันมีมาก นกจอกหากเป๋นจุม แป๋งลังโสมใหญ่น้อย อยู่ห้อยย้อยสาขา นกดงนาเถื่อนทอง พ่องก็มากู่ฮ้องขานคัน พ่องไล่เลยกั๋นสะเซ้า มีไขว้ดาวนันเนือง บ่าลืมเครื่องมาดไม้ ลืมยากไร้เครื่องขีด ดอกไม้มีหลายสิ่งกั๋น ถ้ายิ่งเอาใจ๋ พ่องอยู่ไก๋และไก๋ ต๋ามตางไต่พายพัน สลิดหวานหย่อนห้อย มะลิซ้อนน้อยและหลวง พ่องเป๋นปวงเป๋นจ้อ ปูนดีผ่อและดม ยามสายลมวาดตอง หอมไขว่ห้องอาณา เจ้าบุญนาหน่อลา ตกก๋างป่าดงรี หันดอกดวงมีหลายสิ่ง กั๋นถ้ายิ่งเอาใจ๋ ลวดคะนิงในกึ๊ดฮอดเถิงนางยอดคำผง ว่าดอกในดงนี้ไส้ แม้นอยู่ใก้ตั๋วนาง ปี้บ่วางละตอด จักเก็บยอดดวงดี ปันแก่สะหลีน้องเนา ปักเสียบเกลามวยผม เจ้าอุดมบุญใหญ่ หันดอกไม้ฮิมตาง กึ๊ดเถิงนางบ่ผ่อน แม่นอิดอ่อนปูนใด ก็อดใจ๋ไต่เต้า จอมเกวียนปี้เจ้าหกเขย ต๋าวันเลยเกิ่งฟ้า ดาลับป่าดงขวาง จึงปงวางเกวียนจอด ปล่อยงัวสอดหากิ๋น หน่อมุนินหนุ่มเนา ก็จอมเล้างัวไป บ่มีใจ๋สะต้าน บ่ผ่านยานอันตราย จ๊างปังปายฮ้องแสน ควายเถื่อนแล่นประหนี ตังเสือหมีจิ้งจอก ต่างแล่นออกหนีหาย เจ้าเลี้ยงหัวหลายน้อยใหญ่ หื้ออิ่มใส่เต๋มตัน ยามต๋าวันตกต่ำ จักดาค่ำจ๋นต๋า จึงไล่งัวมาตี้จอด มัดควายรอดจุตั๋วกั๋น มัดงัวเมี้ยนควาย เจ้าจึงได้เซาะสา เสวยโภชนะข้าวน้ำลูกไม้พร่ำต๋ามมี หน่อมุนีหนุ่มเนา ปฏิบัติดังนี้เล่า ตังวันก็มีหั้นแลนา สัตตะเม ทิวะเส เจ็ดเขยจายปี้น้อง ลัดเถื่อนทองดงตัน ถ้วน 7 วันครบไขว้ จึงรอดเมืองใหญ่ปาราณสี กาละดีมาฮอด จึงยังจอดเซาซา ก๋างต้งนาใหญ่กว้าง ตี้จิ่มข้างเวียงใจ๋ ต๋าวันใสตกต่ำ ลวดมืดค่ำจ๋นต๋า เถิงวันมาพูกเจ้า หกเขยเจ้าคำจาย ก็เอาครัวหลายย้ายแผ่ เปื้อขายแก่จาวเมือง คือสร้อยคอเหลืองแปงก้า ตังเครื่องงาอลังก๋าน ย่อมเจียงคาน จุสิ่งแผ่นผายิ่ง ครัวใบจาวเวียงใจ๋ จุผู้กั๋นได้ฮู้ ขีญาปากั๋นมาแลกซื้อ พ่องผ่อยื้อได้ได้ คนญิงจายมวลหมู่ ไหลมาสู่ตังวัน เสียงเนืองนันสะเซ้า ไขว้เขตดาวแดนนา คนไหลมา บ่ขาด ก๋ายเป๋นกาดคนซุม ก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋าเล่าเถิงเต๊าเจ้าปาราณสี ต๋าขวาดีแจ้งถี่ ต๋าซ้ายหลีแตบตาน ใจ๋จะกั๋นกล้าหยาบ มักกระตำบาปทารุณ บ่ฮู้กุณและโต้ษ ใจ๋ฮ้ายนำหนา อยู่ผังกาสันส่อง ตัดหน้าป่องเบ่งจร หันเจ้านครมวลหมู่ ไหลหลั่งลู่ไปหา ยังพาณิชยาป้อก๊า จากต่างนาเมืองไก๋ ยินมีใจ๋ใคร่ได้ ยังเครื่องใจ๊ได้ได้ จึงอุบายถามเล่า เซิ่งอำมาตย์เฒ่าต่างต๋า อยู่ปาลาถอยไร้ ใจ๊บาปใบ้เสมอกั๋น ว่าของอันนั้นหลายหลาก ป้อก๊าหากนำมา เยียะสันใดจา จักได้เอาจ่ายใจ๊ได้ได้ คุณผีพรายต่างเต้า ใจ๋หาดเฮาจังไร คะนิงในด่วนสัน กึ๊ดสอดดันบัดเดี่ยว ก็รีบเร็วก้มเกล้า ไขบอกเล่าขีญาเต๊า ปาลาฟังแล้วใจ๋ผ่องแผ้วเจยบาน จึงมีราชโองการโป๋งขาด ว่าดูราอำมาตย์ต่างต๋า จุ่งไปจ๋ากล่าวอู้หื้อเขา ได้ฮู้ต๋ามมี ว่าเจ้าปุรียศใหญ่ อาชญาใสตกปัน เถิงยามวันพูกเจ๊า หื้อสูเจ้าตังหลาย รีบผันผายไปไหว้ เซิ่งต้าวไท้เหนือหัว อย่าได้กลัวและยาน หรือสะต้านสันใด คุณจั่งไล่ใจ๋ห้าว ได้ยินเต้าไขปัน ก็เร็วปันกล้าพราก ลงไปจากหอคำ ยกตี๋นตำไปฮอดเถิงตี้จอดก๋างนา แล้วก็จะกล่าวอู้หื้อหกเขยฮู้ต๋ามมี แล้วรีบหนีมาสู่ยังตี้อยู่เฮือนต๋น ก็มีหั้นแลนา โส โพธิสัตโต ส่วนหน่อโพธิญาณหนุ่มเนา คือว่าเจ้าสิริคุตตะกุมาร ย้อนตกผ่านต่ำจ๊า บ่มีเครื่องก้าครัวขาย ก็นำงัวหลายถ้วนหน้า ไปกิ๋นหญ้าแดนไก๋ ยามตะวันใสตกต่ำ จักมืดค่ำจ๋นต๋า งัวนำหน้าน้อยใหญ่ กิ๋นอิ่มใส่จุตั๋ว จึงไล่งัวมวลหมู่ขึ้นมาสู่ปางเซา หันใจ๋เฮาเขยเก๊า นั่งบนเซามองขี ดังจักมีตุ๊กข์ใหญ่ เขาเอาไม้ปายใน จึงมาจาไขถามเล่าว่า ดูรา ปี้เจ้าตังหลาย เข้าของหลายเสี้ยงขาดเหลือ ตุ๊กข์ต้องปาดเติงตัน เมื่อหลายวันล่วงแล้ว หน้าผ่องแผ้วสีใส ส่วนว่านาย วันนี้หน้ากำกีสีหมอง ข้านี้ป่องใคร่ฮู้ ขอกล่าวอู้ต๋ามราย หกเขยจายปี้เก๊า ก็บอกเล่าไขจา หื้อหน่อปุทธาบุญใหญ่ ฮู้แจ้งไขว้ต๋ามมี หน่อมุนียอดซอย จึงตอบถอยกำไป ว่าอย่าเคืองใจ๋วู่ฮ้อน หรือสะต๊อนเคืองกา ข้าอาสาข้ามใจ๋ บ่หื้อได้เคืองขีแลนา ปุณณติวะเส กันวันลูนมาฮอด หน่อเจ้ายอดโพธิญาณ คือสิริคุตตกุมารหนุ่มเนา ก็ลาเขยเก๊าตังหลาย ต๋นเดียวดายเตียวต้อง เข้าสู่ห้องเวียงใจ๋ รีบเร็วไวย้ายบาท ขึ้นผาสาทหอจันทร์ อภิวันก้มเกล้าไหว้เต๊าเจ้าปุรี ไขว่าตี้ถามเล่าว่า ข้าแด่เต๊าเจ้าปาลา เต๊ามีอาชญาปงขาด หื้ออำมาตย์เตียมใจ๋ ไปจาไขกล่าวอู้ หื้อได้ฮู้ขีญา หื้อได้มาน้อมไหว้เซิ่งเต๊าไท้ผู้มี ตูข้าบ่ดีมีโต้ษ หรือร้ายโหดสันใด ยินเคืองใจ๋นักแก่ ใคร่ฮู้แน่ต๋ามธรรม ขอเจ้าหอคำกล่าวจี้ หื้อแจ้งทีต๋ามมีแด่เต๊อะ เมื่อนั้นเจ้าพญายศใหญ่ คือเต๊าไท้ปาราณสี ผู้มีต๋าขวาดีแจ้งที ต๋าซ้ายหรี่แต้มตัน ผ่อบ่หันสักหน่อย ตั้งแต่น้อยยามแดง มีใจ๋แข็งฮ้ายโหด บ่ฮู้โต้ษและบุญกุณใจ๋ ทารุณหึกหยาบ รุมกระตำบาป หุมกระตำบาปนานา สวะตุมลาฮีตเก่า บ่ไต่เต้าต๋ามธรรม กั๋นได้ยินกำขาบไหว้แห่งเจ้าบุญใหญ่ สิริคุตตะกุมาร ต้าวผู้บานใจ๋ถ้อย ก็ตอบถ้อยกำไปว่า สูอยู่เมืองไก๋ต่างดาว แดนเขตเต้าได้จา ของนานาหลายหลาก สูเจ้าลากมาขาย คนญิงจายมวลหมู่ ไหลหลั่งลู่ไปจู๋ กูคะนิงดูใคร่ฮู้ จุ่งกล่าวอู้ปันมา หน่อปุทธาน้อยนาถ ก็อภิวาทอัญชลี ใค่ต๋ามมีบอกเล่า ตั้งแต่เก๊าเดิมมา หื้อพญายศใหญ่ ฮู้แจ้งไขว่จุประก๋าน ต้าวใจ๋หาญยศใหญ่ กั๋นฮู้ไขว่ขีญา ก็แสงจะกล่าวถ้อย เป๋นกำถ้อยอุบาย ว่าดูราจายน้อยอ่อน ตั้งแต่ก่อนเมินมา อันว่าพญายศยาว ต๋นผาบดาวหังสวดี หลายสิบปี๋เมื่อก่อน มาสู่บ่อนเมืองเฮา เฮานำเอาต๋นเต้า มาอยู่ดาวหอจันทร์ แล้วเอากั๋นเป๋นเสี่ยว สืบข้องเกี่ยวไมตรี เหตุวันเดือนปี๋ก๋ำเนิด กาละเกิดเสมอกั๋น ฮักแป๋งปันติดข้อง ยิ่งกว่าปี้น้องวงศา ต๋นราจาเสี่ยวเต้า มาอยู่ดาวหอจันทร์ เมินหลายวันแต๊ใส่ นับอันได้เดือนป๋าย เปียธิกลายมาต้อง ในแห่งห้องกายา คือมีต๋าแดงกล่ำ ต๋าซ้ายจ๋ำเป๋นหนอง แล้วปูดป่องลำตี้ บ่แจ้งถี่หันใส ตกยาได้เข้าใส่ ซ้ำป่องใหญ่เหลือก๋าน บ่ปอนานหนองหยอด ต๋าซ้ายบอดแต๊ไป เฮาตุ๊กข์ใจ๋ นักแก่ฮักเสี่ยวแต๊นำนา จิ่งควักเอาต๋าตั๋วเก่า ใส่หื้อเสี่ยวเจ้าบัดเดี่ยว ต้าวจ๋าเหลียวจีบอก ว่ากั๋นได้ปอกปุรี จักเอาต๋าดีฟั่งเฝ้า มาส่งเฮาต้าวสับปัน เจ้าหอจันทร์คืนสู่ยังตี้อยู่ปุรี บ่เอาต๋าดีเฮาไท้ คืนมาใส่ต๋ามกำ เต้าอธรรมแต๊โสด ใจ๋ฮ้ายโหดนำนา ต๋าเฮานี้นาลวดบอด บ่แจ้งสอดหันใส ย้อนมีใจ๋ฮักเสี่ยว ใจ๋ข้องเกี่ยวปิญา จิ่งเสียต๋ากว่าจ๊อย ย้อนเสี่ยวถ้อยจังไร เอาต๋นไก๋ละพราก หนีเว้นจากสัญญา สู่เป๋นบุตราลูกเต้า คือเป๋นเขยเจ้าปุรี จุ่งเอาต๋าดีสู่เจ้ามาแตนเล่าบัดเดี่ยว กั๋นบ่เร็วเนิ่นจา จักหื้อพวกกล้าโยธา เอาของนานามวลมาก อันสูลากมาขาย ตังงัวควายน้อยใหญ่ บ่เว้นไว้อันใด เป๋นสินไหมรีบเฮา แตนต๋ากูเต้าผู้บาน เต้าใจ๋หาญบาปเศร้า กำราบเจ้าหลายประก๋านแลนา เอวังวุตตัง กั๋นพญาหาดฮาว ต๋นผาบดาวปาราณสี ไขว่าตี้เมี้ยนแล้ว เจ้าหน่อแก้วบุญผาย ก็น้อมถวายขาบไหว้ว่า ข้าเต้าไท้บุญเรือง เสวยเมืองใหญ่กว้าง ต้าวกล่าวอ้างปานหมาย ว่าเป๋นสหายฮักขอดกับต้าวยอดหังสวดี เมินหลายปี๋แต๊ใส่ เตี้ยงหูไขว้บงสา ข้าสังกาไปแจ้งขอ ต้าวแสงไขปันว่าเจ้าหอจั๊นต่างดาว คือต้านต้าวหังสวดี มีมเหสีแนบข้าง นามกล่าวอ้างสันใด สองสายใจ๋ป้อแม่ มือมีจื้อแต๊สังจา ขอต้าวจากล่าวอู้หื้อได้ฮู้ต๋ามราย กั๋นเป๋นสหายเตี้ยงแต๊ ย่อมฮู้แน่ดีหลี ต้าวปุรี ต้าวปุรีสีบาปเศร้า ได้ยินเจ้าจ๋าไข ยินตันใจ๋นักแก่ บ่จ้างแก้ไขกำ เต้าอืออำดักอยู่ ย้อนบ่ฮู้สัจจังหนอ พุทธังยอดซอย จึงต่อถ้อยยาวไป ว่าเป๋นสันใด เต้าเจ้าบ่บอกเล่าปันมา ข้าพิจารณาแจ้งที บ่มีตี้สงสัย ว่าเต้าได้ไขกล่าวถ้อย เป๋นกำถ้อยมุสา ย้อนตัณหา ใคร่ได้ยังเครื่องใจ๊ครัวคาน ตังอลังก๋านหลายหลาก อันตูหากนำมา เต้าเป๋นพญาเสียเปล่า ละฮีตเก่ากองดี หันงัวปีใคร่ฆ่า หันป้อก๊าต่างศีลใหม่ หันคนไก๋มาฮอด อาชญาตอดเต็กเต็ง เยียะข่มเหงกำราบ ใจ๋กล้าหยาบทารุณ หื้อรีปนไพร่น้อย ได้ตำก้อยมองขี เตจะดีแต่ก่อน เตี้ยงจักผ่อนหายสูญ บาปมานูนบ่จา เตี้ยงจักคว่ำหน้ามรณา กั๋นจักเอาต๋าแต๊ใส่ ข้าขามใจ๊บัดเดี่ยว เจ้าเยียะเร็วบ่จ๊า เอามีดกว่าจกโถง เอามีดปาดลงรีบฮาว ต่อหน้าเต้าอธรรม แล้วไขกำต่อถ้อยว่ามีดเล่มน้อยป๋ายแหลม ตังมีดแซมผลมาก อันข้าหากนำมา ขอผ่าต๋าเจ้าฟ้า เอาต๋าข้าแตนลง ต๋ามประสงค์แห่งเต้าต๋นผาบเดาปารา ตังสิ่วคมจ๋าตั้งตอง กิมจักหน่องเข็มซอย หื้อหายหอยมีดบาด บ่หื้อเลือดหยาดลามไหล ของอันใดควรใจ๊ มีพร้อมไขว้จุประก๋าน เต้าผู้บานใจ๋ถอย หันมีดน้อยคมบาง มีใจ๋จางสะเต้า ยินผ่านญาณเดือดหลาย ย้อนกั๋วต๋ายนักแก่ จึงกล่าวแก้กำไปว่า ดูรา จายแดนไก๋หนุ่มเนา เฮาเต้าเจ้าปารา บ่ผาถนาใคร่ได้ยังต๋าใหม่คนใด จักอยู่ไปค่ำเจ้า ต๋ามวิบากเก่าตวยตัน ต๋าบ่หันเก๊กบอด ต๋าบ่หันแก๊กบอด บ่เกิดสอดแสวงหา จักใส่ต๋าแถมใหม่ เปื้อหื้อได้เล็งหันแลนา ตังสุตวาหนอโปธิญาณบุญใหญ่ ฟังเต๊าไท้ไขปัน ก็เรียวปันตานเล่าว่าเต๊าเป๋นเจ้าหอคำ บ่ต๋ามธรรมสักกาก ละเว้นจากเสียศีล ย้อนอาจิณใคร่ได้ยังเครื่องใจ๊ได้ได้ จึงอุบายว่ากล่าวถ้อยมีบ่น้อยนานา เอาอาชญานักใหญ่เข้าเต๋งใส่เบียนขวี หุมระวีป้อกาจากต่างนาแดนไกล ผิดวิสัยแห่งเต๊าต๋นผาบดาวหอคำ ป้อกานำต่างเตศ ฮู้แจ้งเขตขีญา ใผจักมาสอดก้าเขตเจ้าฟ้าปอสอง เมืองเตี้ยงหม่องเปล่าว่าง ย้อนใผบ่อ้างมาจู กั๋นหมู่ตู๋ขึ้นสู่เถิงตี้อยู่เมืองต๋น จักยกรี้ปนมาผาบข่มขนาบเตจิง เอาจายญิงไพร่ต๋าย ไปเป๋นข้าใจ๊กระตำก๋าน เหตุโยธาหารตู่ข้าย่อมอาจกล้าผจญ จุมรี้ปนนักโสดนับล้านโกฏกณนา ย่อมมีเตจ๊าองอาจจบฉลาดเจิงหลาย ผาบมาหลายเขตเต๊าผู้หัดเฮากาลี เมืองปาราณสีนี้ไส้ อาจผาบได้ยามเดียวก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตศน์กำสอน อะลองขนไก่ต๋อนตี้ 6 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาในเรื่องของอะลองขนไก่ ก็มาเถิงยังต๋อนตี้ 6 ใก้จะอวสานลง เรื่องราวในต๋อนนี้ ตึงเขยตึงหกเจ็ดคน หลังจากตี้ได้เสวยบ้านเสวยเมืองตักกศิลาแล้ว ปอประมาณ ก็กึ๊ดจะไปก๊าไปขาย ไปหาประสบก๋ารณ์ต่างบ้านต่างเมือง ปากั๋นไปลาเจ้าเมืองตักกศิลาแล้วก็ฝากบ้านฝากเมืองไว้ จากนั้นก็เดินต้าเดินตาง เปื้อไปก๊าไปขาย ในต๋อนนี้มาเถิงเมืองปาราณสี ก็ปะปบหนีเสือปะจะเข้เมาะ มาต๋อนนี้ก็เจอพญาเจ้าเมืองขี้โลภ ใค่ได้ของเปิ้นแหมเมาะ ก็หาเรื่องหาราวจะเอาเข้าเอาของเปิ้น บ่ดายบ่ดาย ในต๋อนนี้โพธิสัตว์เจ้าก่ำลังเข้าไปแก้สถานก๋ารณ์ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังไป วันพูกก็คงจะเป๋นต๋อนอวสานละ ในเรื่องของอะลองขนไก่ ก็ติดต๋ามฟังกั๋นไปเน่อ เหลือแถมต๋อนวันพูกนี่คงจะสุดท้าย เนื้อหาสาระในเรื่องราวต่างๆ ญาติโยมตังหลาย ฟังแล้วก็เก็บแกะกรไกร เอาแก่นสารเอาไปประพฤติปฏิบัติ โดยเฉพาะกิเลสความโลภความโกรธความหลงนี่ หลงใค่ได้ของเปิ้นมาเป๋นของตั๋ว บ่ฮิบ่หา เปิ้นฮิตั๋วฮิ เปิ้นหาบ่หา ใส่โต้ษใส่ต๋าเอาเปิ้น ได้มาก็บ่เหมือนใจ๋ ได้มาก็สุดท้ายก็ฉิบหายไป ได้มาด้วยความโลภความโกรธเหล่านี้ เหมือนอย่างพญาเจ้าเมืองตักกศิลา ใค่ได้ของเปิ้น สุดท้ายก็เสียบ้านเสียเมืองไปเป๋นเกิ่ง บ่าเดี่ยวนี้เมืองปาราณสีจะเอาแถมเมาะ หาอุบายต๋าตั๋วบ่ดี ก็หาว่าเจ้าบ้านเจ้าเมืองป้อสูนะ ต๋ามาตี้นี่ต๋าบ่ดี นี่หรอ ข้าเปลี่ยนต๋าหื้อ ต๋อนนี้ก่ำลังสอบว่าจะเยียะจาใด จะเอาจาใด แล้วก็ก้อยถ้าฟังไปเน่อ จ้วย คนเฮาถ้ามีความโลภ โดยบ่สิบ่เซาะบ่แหวงหานี่ ได้มามันก็บ่เมิน มันบ่ฮู้จักคุณค่า เงินคำถ้าเฮาได้มาด้วยความวิริยะอุตสาหะของเฮา ด้วยน้ำหยาดน้ำเหงื่อน้ำไคลเฮาน่ะ มันฮู้จักคุณค่า อันใดตี้ได้มาโดยบ่เสียเหงื่อเสียหยังนั้น มันบ่ฮู้คุณค่า บ่เมินมันก็เสี้ยงไป เงินทองมันบ่มีควร พญาเจ้าเมืองเขาได้ของเปิ้น แต่ออกอุบายเล่ห์ต่างๆ ได้มาก็บ่เมิน ฉะนั้นก็ฝากไว้เน่อ จ้วยกั๋นทำก๋านทำงานไปต๋ามตี้เฮาถนัด บ่ต้องไปโลภไปโมไปโสเอาของใผ หากิ๋นด้วยน้ำพักน้ำแรงของเฮา ได้มาเฮาก็จื้นใจ๋ เพราะเฮาได้มาด้วยความบริสุทธิ์ผุดผ่อง ก็ฝากไว้กับญาติโยมต้านตังหลายเน่อ เหลียวผ่อเวลาก็เกือบจะหมด ใก้จะหมด เวลาก็โวยนะ ผ่านไปเป๋นวัน จากวันเป๋นเดือน จากเดือนเป๋นปี๋ เผลอแป๊บเดียวบ่เมินบ่นานก็จะปี๋ใหม่ ปี๋ใหม่แล้วจะเข้าพรรษา ออกพรรษาเดือนยี่ ลอยกระทงส่งต๊ายปี๋เก่า ก็ปี๋ใหม่มาแหม หมุนเวียนกั๋นไปจะเยียะ อยู่ตวยกั๋นไป สร้างคุณงามความดีไป บ่เมินก็จากกั๋นไป ก็ฝากไว้กับญาติโยมตังหลายเน่อ เจ๊าวันนี้ใผอยู่ตางใด ฟังอยู่ตางใดพ่อง โทรศัพท์เข้ามารายงานผลก๋านฮับฟังเน่อ ใผฟังจากสถานีใด สัญญาณเป๋นจาใดพ่อง ก็เข้ามา 081-783-6540 081-783-6540 โทรเข้ามาเน่อ ขอขอบคุณอนุโมทนาบุญกับปี้หนานจรัญ ปิยะจันทร์ ได้ร่วมโมทนาบุญในก๋านตานเจดีย์ทรายปี๋ใหม่ จ๋ำนวน 2,000 บาท อุทิศกัลปนาผลหื้อดวงจิตวิญญาณของป้อหนานปั๋น แม่อุ๊ยบัวไหล ปิยะจันทร์ ผู้ล่วงลับดับขันธ์ไป ในโอกาสปี๋ใหม่ตี้วัดวังสิงห์คำ ก็ขอขอบคุณอนุโมทนาบุญเน่อ กับปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า โดย ณ โอกาสนี้ตวยขอดวงจิตวิญญาณของป้อหนานปั๋น แม่บัวไหล ปิยะจันทร์เน่อ ได้ส่องฮู้เล็งหันฮับทราบในบุญกุศลคราวนี้ตวย เจริญปอน ฮัลโหล อ๋อ โมทนาสาธุเน่อ สาธุ สาธุ โยมจากแม่ออนห้วยแก้ว สัญญาณโซโซซาซา นี่วิทยุ เป๋นจาใด หลุดไปแล้วกา เจริญปอน ว่าจาใดเอ่ยวันนี้ หา จากตี้ไหนเนี่ย แม่คือดอยสะเก็ดเนาะ หา เดี๋ยวจะเซาะ คนใดก็ใค่ฟังหวยไห้ หวยไห้ บ่มักแก๋งแคหวยกา เดี๋ยวตุ๊ลุงจะเซาะ แล้วมาเตศน์หื้อเน่อ ต้อง อันหวยไห้นี่แปงเน่อ ขันตั้งนะ ใส่ขันธรรมนักๆ ดีเซาะมาเตศน์หื้อเน่อ เจริญปอนเน่อ เจริญปอน ฮัลโหล ขันตั้งมันเติงมันก็ป้อยกา เป๋นใหญ่ มันตึงเป๋นจาอั้นน่ะ วันนี้ถ่ายก็ถ่ายบู๊ วันนี้ 96 ออกก่อ 104 ขอบคุณนักๆ เน่อ เจริญปอน ป้อวิรัต ว่าจาใด ฮัลโหล ว่าใดป้อ 96 บ่ลิงก์กับวันนี้ นั่นนะ เป๋นสวรรค์นะ ยา นั่นยา ได้กิ๋นยาดีก็ลิงก์ บ่ได้กิ๋นยาดีก็บ่ลิงก์ วันนี้ก็ฮู้สึกเป๋นใดวะนะ 104 โซโซซาซา ตะกี้ชัดจะดี นั่นนะ เดี๋ยวจะบอกหื้อเปิ้นปรับปรุงเน่อ สาธุ ขอบคุณนักๆ เน่อ เจริญปอน แจ้งไปตางต้าน ผอ. 104 เน่อ เปิ้นว่าสัญญาณมัน มันตึงแต่รถเฮาเตียวก๋ายมันก็หายไปอะ มันกู้เกือบจะกู้คลื่นบ่าเดี่ยวอะ บ่ฮู้ว่าตางใผฟังตางหนองก๋ายเป๋นจาใดพ่อง ชัดเจนดีก่อ 104 เมื่อเจ๊านี้ในห้องเปิดรับไว้บ่าเดี่ยวสัญญาณโซ่ๆ ซ่าๆ เป๋นอะหยังบ่ฮู้เน่อ มันเป๋นคลื่นมัน ความถี่ ความอากาศ วันนี้ 96 บ่ลิงก์ แต่ว่าลิงก์ ก็เลย ใผตี้ฟัง 96 ก็บ่ค่อยฮู้เรื่องอะ เพราะว่ามันขาดต๋อน ตุ๊ลุงเช็คสัญญาณนี่ บ่ใจ้หยัง จะได้บอกไปตางต้าน ผอ. เปิ้น ตี้ไหนใผฟังตางใด ถ้าดักปิ้งฟังอยู่เน่อ ฟังอยู่เน่อนะ แล้วสัญญาณมันชัดบ่ชัด เฮาก็จะได้ปรับปรุง โดยเฉพาะตาง 104 นี่ ต้าน ผอ. ต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ หลวงป้อต้านพระครูปริยัติอนุศาสน์ เปิ้นดูแล จะได้เอาปรับปรุงแก้ไข ตางหนองก๋ายลอ ใผฟังพ่อง ดักปิ้ง วินบอย สามคลื่นก่อเน่อ ของวัดหนองก๋ายนะ เทียบเท่ากับสามสถานี ตึง 99.75 ตึง 102.0 89.25 นี่สามคลื่นความถี่สามสถานีของวัดหนองก๋ายนี่ บ่มีใผฟังเลยกาตางหนองก๋ายนี่ เจริญปอน ฮัลโหล ฮัลโหล ว่าใด ก็นึกว่าบ่มีใผฟัง สามคลื่น รายงานก็ดักปิ้ง เวลาเปิ้นบอกหื้อรายงาน รายงานเข้ามาพ่อง จะได้ฮู้ว่าสัญญาณฟังจากตางใด ถ้าดักปิ้งหมู่นี้มันเลยปรับปรุงหยังบ่ได้ เออ เจริญปอนเน่อ เออ สาธุ สาธุ เจริญปอน ฮัลโหล ฮะ โอ้ นึกว่าหลับ บ่ลุกกั๋นเตื้ออี้ โด สาธุ ดักปิ้ง ฟังจากคลื่นไหน สาธุเน่อ แม่จันดีลุกหรือยัง ถ้าจะบ่ลุกเตื้อกั๋นน่ะ จากตี้ไหน 104 กา มันคลื่นมันถ้าจะไก๋ คนห้องอะหยังก็ตะกี้แม่ก็ บ้านแม่แตชัดเจนดี บางตี้มันก็บ่ชัด ก็เดี๋ยวจะแป๋งอพอลโลนะ จะแป๋งอพอลโลส่งคลื่น ขอบคุณนะแม่เน่อ เออ เออ เจริญปอนเน่อ เออ ห้องหนองก๋าย ตางเจดีย์แม่ครัว บ่ค่อยชัดเจน เป๋นโซ่ๆ ซ่าๆ บางจุดก็ดี มันก็มีเป๋นบางจุดเนาะ เดี๋ยวตางวัด ตาง ผอ. สถานีเปิ้นจะได้ปรับปรุงเพิ่ม โดยเฉพาะของวัดหนองก๋ายนี่เปิ้นมีหลายจุด ตางแม่ริมนี่ก็มี ปู๊นส่งไปตางเมืองป๊าวก็มี ใผฟังอยู่ตางใดสัญญาณเป๋นจาใดแจ้งเข้ามาเน่อ จะได้แจ้งไปตางต้านผู้อำนวยก๋าน จะได้ฟังม่วนๆ ชัดๆ ก๋านฟังน้ำฟังธรรม ทั้งผู้จัด ทั้งผู้ฟัง ถ้ามันบ่ชัด ขาดๆ หายๆ มันก็เสียอรรถรสในก๋านฟัง โอ้ อู้ไปอู้ไป เหลือพอเวลาจะหมดแล้ว ก็คงจะได้สามสี่สายเตี้ยเนาะ เมื่อเจ๊าถ้าหลับบ่ลุกเตื้อ อากาศเย็น มันหลับม่วนใก้แจ้ง ก็ขอนำรายก๋านจากญาติโยมตังหลายไปก่อนเน่อ ก้อยปะกั๋นในวันต่อไป วันนี้ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง